స్వామి నీ నిండు దీవెన ఎంతెంత చల్లనిది, నీ దీక్ష ఫలితం వలన అనుకుంది జరిగినది. స్వామి నీ నిండు దీవెన ఎంతెంత చల్లనిది, నీ దీక్ష ఫలితం వలన అనుకుంది జరిగినది. స్వామిని నామార్చన మధురమైనది, స్వామిని నామార్చన మధురమైనది. ఈ మాలాధారణ మాకు మధురానుభూతినిచ్చినది. స్వామి నీ నిండు దీవెన ఎంతెంత చల్లనిది, నీ దీక్ష ఫలితం వలన అనుకుంది జరిగినది. కన్నులతోని కాంచిన, మాటలతోని తలచిన, పాటలతోని పిలిచిన, ఆటలు ఆడి ఆనందపరచిన. నేనెంత పుణ్యం చేసిన, నీ దివ్య రూపం చూసిన, నీ పాద పద్మాలు తాకిన, అష్టాభిషేకాలు నీకే చేసిన. నీ చరితం చెప్పిన అర్థం కాదులే, నీ మహిమలు చూపిన కానరావులే. హృదయంలో నీవు కొలువు తీరితే గాని అన్నీ తెలియవులే. స్వామి నీ నిండు దీవెన ఎంతెంత చల్లనిది, నీ దీక్ష ఫలితం వలన అనుకుంది జరిగినది. ఇరుముళ్ళు తలపైన మోసిన, భారము నీ పైన వేసిన, భక్తి శ్రద్ధలతోని వేడిన, ముక్తి ప్రసాదము ఇమ్మని కోరినా. పాదయాత్రలను చేసిన, స్వామిని సన్నిధి చేరిన, బంగారు మెట్లను ఎక్కిన, నీ చెంతకే చేరి ముడుపులిచ్చిన. నీ నిజ భక్తుడనేనని తెలుసుగా, నీ నిండు దీవెనలడిగానుగా. అన్నీ తెలుసున్నా ఈ పరీక్ష తగున నా చిన్ని మణికంఠ. స్వామి నీ నిండు దీవెన ఎంతెంత చల్లనిది, నీ దీక్ష ఫలితం వలన అనుకుంది జరిగినది. స్వామిని నామార్చన మధురమైనది, స్వామిని నామార్చన మధురమైనది. ఈ మాలాధారణ మాకు మధురానుభూతినిచ్చినది. స్వామి నీ నిండు దీవెన ఎంతెంత చల్లనిది, నీ దీక్ష ఫలితం వలన అనుకుంది జరిగినది.